알지? 카레는 여기에 뿌릴게. 아무것도니다. 금지. 시간만 끌자만. 딱해요. 약간 물을 좀 더워진 느낌이 좀 살짝 드네. 잘 먹겠습니다. 김치가 맛있어서. 다 맛있어 뭐든. 왜? 어차피 파스타. 응? 좋습니다. 네 개밖에 없어. 아껴. 끊어내. 좋습니다. 고맙습니다. 뭐? 이거 먹으면 집에 못 봐. 제 유머러스하게 다가갈 수 있는 여보. 오! 오! 그러다가 못 되네. 오늘은 콜라로 해. 응. 고마워요. 네. 스팸은 역시. 와. 무너졌어. 크레이프야? 생긴 게 그렇게 생겼지. 응.
짠. 너부터 줄게. 컵라면이에요?